시작합니다. 자, 참나무 훈연 미니 장작 600g짜리가 얼마나 탈 수 있는지 보겠습니다. 지금 시간이 6시 50분입니다. 5시 50분이군요. 한잔 합시다. 저기가 핫플레이스인가 봐. 아. 위에 싹 깔아놔야 돼. 위에다가? 조마조마하는 지금 못 먹고 있는 거지. 아슬아슬하게 우리 턱걸이 하나. 턱걸이.
이렇게 다 구워가지고 이렇게 하려고 했더니 자기가 샥 이렇게 샥샥 두 개를 탁탁 내 거 뺏어서 딱 하더니 싸더라고. 그래서 아 이제 신랑이 고생했다고 하나 싸주려고 하나 이랬는데 그런 식으로 할래? 그랬어? 몰랐네. 그러니 맨날 이렇게 억울하지. 좀 멀다 그치? 사랑과 정력을 드려야 돼. 아니, 야채 뜯지도 않았네. 1인 1야채야. 그래서 안 뜯은 거야. 아껴 먹으려고? 이렇게 먹으면 내가 또 뺏어 먹지. 아구야. 그게 엄청 맛집인가 봐. 오빠가 좋아하는 코치아분 일인데. 오빠 이 안에도 김치 있던데? 완전 옛날 김치 아니야? 그거 먹어야 되는 거 아니야? 한 2달 됐을걸? 묵은지 자연스레 묵은지 되는 거지. 썩은 거 아니야? 야 이게 어떻게 여기에 딱 들어갔네? 기다렸다. 어떻게 좀 안 되시겠습니까? 그냥 겨울 먹을 때는 어떻게 흘려? 라면은? 라면? 그럼 하나씩 끓여 먹는 거야. 뭘로? 가스로. 가스 있잖아. 왜 아예 한마리 소리 자주 안 들리는 뭐야? 가만히 있으면 주겠지. 그렇게 고양이처럼 예쁜 포즈로. 닮은 영어 눈치채 와야 돼. 파 어디 있어? 오빠 뱃속에 파 하나를 쌈 누워놨다 그지? 오빠 뱃속에 이미 들어가 있어. 안 추워 괜찮아? 응. 스텔스 모드로 가자. 마치 집에 들어가자는 그런 느낌으로. 고추는 어? 고추는 저희가 알아서. 그게 뭐야? 어? 맵다고 짠 거라고 하는 거지. 호박은 그
봄가을에 하는 게 제일 좋을 것 같아. 겨울에 너무 춥잖아. 그치? 지금은 엄청 좋지. 이 정도 날씨면. 그러니까. 그때 여름엔 너무 더울 것 같아. 그 상황에. 여름엔 더우니까 이제 어떻게 해서든 시원하게 보낼 수 있는지를 연구를 하고, 어떻게 써야 겨울엔 추우니까 어떻게 해서든 따뜻하게 보낼 수 있는지. 아까 5시 40분에 태웠는데, 오늘 어딨어? 5시 50분에 태웠는데 6시 지금 50분 다 돼가는데 하나 다 태웠네. 하나 잘 피웠어? 딱 삼겹살 한 번 딱 구워 먹을 수 있는 공기네. 아직 남았어? 이거 하나 남았네. 오늘 빡빡 될까? 시간 50분 지났네요. 50분. 딱 50분 태울 수 있습니다. 근데 이거의 장점은 연기가 안 나고 불이 잘 붙고 화로로 쓰기에는 최고입니다. 생각보다 기름이 많이 안 나온다. 그렇네요. 뭐야? 안될것 같아. 여기는 알코올을 좀 발라놨나 봐. 어디다가? 여기에다가. 그래서 불도 잘 나고 연기도 안 나고 뭐 그렇잖아. 옛날에 막 수련회 같은 거 가면은 진짜 이만하게 쌓아놓고 캠프파이어 그랬지. 휘발유 갖다 붓고 막. 막 울면서 감동시키게 막 만들었잖아. 일부러. 어머니 생각해. 어머니 생각해보세요. 부모님을 생각해보세요. 왜 울었을까? 그때 죄를 많이 져서 그래. 대성 통곡하면서 막 울어. 왜 나쁜 죄를 짓고 살아.
그것 때문에 패트 치지 말라고 했는데. 맛있겠다.